When you sneeze, your heart stops for a millisecond. మనం తుమ్మినప్పుడు మన గుండె మిల్లీ సెకండ్ పాటు ఆగుతుందట. అలా మిల్లీ సెకండ్ పాటు ఆగిన ఆ గుండె కనుక తిరిగి కొట్టుకోకపోతే మన పరిస్థితి ఏమిటి? దీనికంటే ముందు మనం తుమ్మినప్పుడు మన గుండె నిజంగానే మిల్లీ సెకండ్ పాటు ఆగుతుందా లేదా అనే విషయం తెలుసుకోవాలి. హలో ఎవ్రీవన్, నేను మీ క్విజీని మన ఛానల్లోని 1000 ఫ్యాక్ట్ చెక్కర్కి స్వాగతం. లబ్డబ్ అని కొట్టుకునే మన ఈ చిన్ని గుండె మనం తుమ్మినప్పుడు ఆగిపోవడం అంటూ జరగదు. లబ్డబ్ అని చేసే ఆ రిథంలో, అంటే ఆ హార్ట్ బీట్లో చిన్నపాటి చేంజ్ వస్తుంది తప్ప మన గుండె అలా మిల్లీ సెకండ్ పాటు ఆగడం అనేది జరగదు. కొంచెం డీప్గా వెళ్దాం. ఇలా తుమ్మినప్పుడు హార్ట్ బీట్ ఆగిపోయి చనిపోతారా అని తెలుసుకునేంతవరకు. సో టాపిక్ పైన మీ అటెన్షన్ ఉంచి, అలాగే పనిగా కింద ఉన్న సబ్స్క్రైబ్ బటన్ని ప్రెస్ చేసి దాని ప్రక్కనే ఉన్న గంటను మోగించేయండి. మనం ఆపలేనిది, మనల్ని అడగకుండా వచ్చేవి ఈ తుమ్ములే. అసలు ఎందుకు వస్తాయి ఈ తుమ్ములు? తెలుసుకుందాం. మన పర్మిషన్ లేకుండా మన ముక్కులోనికి ఏవేవో వెళ్తూ ఉంటాయి. దుమ్ము, ధూళి, పొగ, బ్యాక్టీరియా ఇలాంటివి అన్నమాట. ఇవి అలా ముక్కులోనికి వెళ్తున్నప్పుడు మన ముక్కులో ఉన్న చిన్న వెంట్రుకలు, సున్నితమైన చర్మం మన బాడీలోనికి ఎవరో శత్రువులు ప్రవేశిస్తున్నారు అని ఫస్ట్ టచ్లోనే గ్రహించి మన ముక్కులో బ్రెయిన్కి కనెక్ట్ అయి ఉన్న నర్వ్స్ ద్వారా, అంటే నరాల ద్వారా బ్రెయిన్కి సిగ్నల్ని పంపిస్తాయి. అలా అవి సిగ్నల్స్ని బ్రెయిన్కి పంపగానే మన బ్రెయిన్ అలర్ట్ అయ్యి ఆ దుమ్ము ధూళిని బయటకు పంపడానికి మన బాడీ పార్ట్స్ని అలర్ట్ చేసింది. తుమ్మేందుకు సమయం వచ్చింది అని. సో మన బాడీ ఆటోమేటిక్గా రెడీ అయిపోతుంది. మీరు గమనించారా, మనం తుమ్మేటప్పుడు గాలి కొంచెం ఎక్కువగా పీల్చుకొని తుమ్ముతాం. అలా మనం గాలి ఎక్కువగా పీల్చుకున్నప్పుడు ఛాతీ మీద కొంచెం ఎక్స్ట్రా ప్రెజర్ అనేది పడుతుంది. అప్పుడు గుండెలోనికి వెళ్తున్న రక్తం యొక్క వేగం తగ్గుతుంది, అంటే బ్లడ్ ప్రెజర్ తగ్గుతుంది. అప్పుడు గుండె ఏమి చేస్తుంది? అరే, రక్తం యొక్క వేగం తగ్గింది అని గుండె కొట్టుకోవడాన్ని పెంచుతుంది, అంటే బీట్స్ పర్ మినిట్ బీపీఎం ఇంక్రీజ్ అవుతుంది. మరోపక్క గొంతు మూసుకొని పోయి మనం లోపలికి పీల్చుకున్న గాలి కడుపులో రెడీగా ఉంటుంది తుమ్మేటప్పుడు బయటికి రావడానికి. కండరాలు టైట్ అవ్వడానికి రెడీగా ఉన్నాయి, కనురెప్పలు మూసుకోవడానికి రెడీగా ఉన్నాయి, ముక్కు కూడా మూకస్ని, అదే చీముడిని రిలీజ్ చేయడానికి రెడీగా ఉంది. సడన్గా గట్టిగా తుమ్మేశాం. మీ చేతిలో కర్చీఫ్ ఉంటే ఓకే, లేకపోతే నేను చెప్పడం ఎందుకు, ఏమవుతుందో ఆల్రెడీ మీకు ఎక్స్పీరియన్స్ ఉంది కదా. మీ బెస్ట్ ఎక్స్పీరియన్స్ని కింద కామెంట్లో రాయండి. ఓకే, మనం అలా తుమ్మగానే అబ్డామినల్ క్యావిటీలో ఉన్న ఎయిర్ అంతా, మనకి అర్థమయ్యేలా చెప్పుకోవాలంటే కడుపులో ఉన్న ఎయిర్ అంతా చాలా ఫాస్ట్గా ముక్కులో ఉన్న మూకస్తో కలిసి బయటకు వచ్చేస్తుంది. ఎయిర్ బయటికి రావడంతో ఛాతీ మీద ఉన్న ప్రెజర్ తగ్గిపోతుంది, రక్త ప్రసరణ వేగవంతం అవుతుంది, అంటే బ్లడ్ ప్రెషర్ పెరుగుతుంది. అప్పుడు హార్ట్ ఏం చేస్తుంది? అరే, బ్లడ్ ప్రెషర్ పెరిగింది అని హార్ట్ బీట్ని తగ్గించుకుంటుంది. ఇదంతా ప్రాసెస్ 2-3 సెకండ్స్లో జరిగిపోతుంది. ఒకటేసారి బ్లడ్ ప్రెషర్ తగ్గి పెరగడం, హార్ట్ బీట్ పెరిగి తగ్గడం వల్ల మన గుండె చేసే లబ్డబ్ రిథంలో కొంచెం చేంజ్ వస్తుంది తప్ప మన హెల్త్కి ఎటువంటి ప్రాబ్లం ఉండదు. మన బాడీలో 12 క్రేనియల్ నర్వ్స్ ఉంటాయి. ఈ నరాలు ఏమి చేస్తాయి అంటే మన బాడీలో జరిగే విషయాలను బ్రెయిన్కి తెలియజేస్తాయి, అంటే స్మెల్, వినటం, చూడడం, స్పర్శ ఇలాంటివి. ఇందులో ఒక నర్వ్ అయిన వేగస్ నర్వ్ మన హార్ట్కి కనెక్ట్ అయి ఉంటుంది. బ్లడ్ ప్రెషర్ పెరిగినప్పుడు కానీ తగ్గినప్పుడు కానీ హార్ట్ బీట్ని మెయింటైన్ చేయడానికి బ్రెయిన్కి హార్ట్ ఎలక్ట్రికల్ సిగ్నల్స్ని ఈ నర్వ్స్ ద్వారా పంపిస్తుంది. దీనిని బట్టి బ్రెయిన్ హార్ట్ బీట్ని ప్రాపర్గా మెయింటైన్ చేసేలా సజెషన్ పంపుతుంది హార్ట్కి. సేమ్ ఇదే ప్రాసెస్ మనం తుమ్మినప్పుడు కూడా జరుగుతుంది. ఇలా తుమ్మినప్పుడు చనిపోయే పరిస్థితులు ఏమైనా ఉన్నాయా అంటే చాలా తక్కువ కొన్ని ప్రమాదాలు ఉన్నాయి. అది కూడా చనిపోయే అంతలా కావు. అవి కూడా ఈ తుమ్మడంలో పార్టిసిపేట్ చేసే మన బాడీ పార్ట్స్లో ఏదైనా సమస్య ఉంటే, అంటే బ్రెయిన్కి ఎలక్ట్రికల్ సిగ్నల్ సరిగా వెళ్ళకపోయినా, హార్ట్ వీక్గా ఉన్నా, గొంతుకు కానీ అబ్డామినల్ క్యావిటీకి సంబంధించి ఏమైనా సమస్యలు ఉన్నా, అంటే రేర్గా తుమ్మగానే కింద పడిపోవడం, పీడ్స్ రావడం జరుగుతుంది. ఇలా కనుక జరిగితే డాక్టర్ని మీరు నెగ్లెక్ట్ చేయకుండా కన్సల్ట్ అయితే మ్యాక్సిమం ఈ ప్రాబ్లమ్ని క్లియర్ చేస్తారు. తలనొప్పితో బాధపడే వారికి ఈ తుమ్ములు నొప్పిని ఇంకా పెంచుతాయి కదా. ఇప్పుడు మనకు తెలిసింది కదా తుమ్మినప్పుడు ఏమి జరుగుతుందో అని. సో మనం కనుక తుమ్మితే మన గుండె మిల్లీ సెకండ్ పాటు ఆగటం అంటూ జరగదు. హార్ట్ బీట్లో చిన్నపాటి చేంజ్ వస్తుంది అంటే. ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి. ధన్యవాదాలు. వీడియోని సబ్స్క్రైబ్ చేసినందుకు, వీడియోని కాదు ఛానల్ని సబ్స్క్రైబ్ చేసినందుకు. థ్యాంక్స్ ఫర్ వాచింగ్. దిస్ ఈజ్ క్విజీ సైనింగ్ ఆఫ్. బై.